আসসালামু আলাইকুম। ফনিক কি, ফনিক কেন শিখব? প্রত্যেকটা বস্তু বা ওয়ার্ডের একটি নাম থাকে, তেমনি ইংরেজি ওয়ার্ড এবং বর্ণগুলোরও কিছু নাম আছে এবং ওই নামগুলোর কিছু সাউন্ড আছে, সেটাই হচ্ছে ফনিক। ফনিক মানে কি? ফনিক মানে হচ্ছে শব্দধ্বনি বা শব্দবিজ্ঞান। বিজ্ঞান মানে কি? বিজ্ঞান মানে হচ্ছে বিশেষ জ্ঞান, অর্থাৎ তুমি যদি ইংরেজি 26টি লেটার বা ইংরেজি ওয়ার্ডগুলোর বিশেষ জ্ঞান জেনে যাও, তাহলে তোমার ইংরেজির 50 থেকে 60% তোমার জানা হয়ে যাবে। উন্নত বিশ্বে যেসব দেশে ইংলিশ ছাড়া মানে ইংলিশ মাতৃভাষা নেই, ওসব দেশে এই ফনিক্স সম্পর্কে অনেক বড় বড় কোর্স শেখানো হয়, কিন্তু আমাদের ভারত বাংলাদেশ এখানে ফনিক্স সম্পর্কে কোনো বিস্তারিত কোনো আলোচনা নেই বা কোনো কোর্সও নেই, কোনো কোচিং সেন্টারে কোনো কোর্সও নেই। যদিও বা থাকে সেগুলো হয়তো অর্থবহুল আপনার পক্ষে সম্ভব না, হয়তো বা আপনার কাছে এই মুহূর্তে সময় নেই সেগুলো করার জন্য। তো আমি আপনাদের জন্য এই কোর্সটি সম্পূর্ণ ফ্রিতে সাজিয়েছি। তো এই কোর্সটি আপনারা পাবেন শুধুমাত্র আমার চ্যানেলটিকে সাবস্ক্রাইব করার বিনিময়ে। তো তোমরা যদি আমাকে সাড়া দাও, তাহলে আমি এই কোর্সটি সম্পূর্ণ চালিয়ে যাব। আগের ভিডিওতে আমি এ থেকে এফ পর্যন্ত ফনিক্স সাউন্ডগুলো শিখিয়েছি তোমাদেরকে। তোমরা যারা ওই ক্লাসটি করোনি, আমি ভিডিও ডেসক্রিপশন বক্সে লিঙ্ক দিয়ে দেবো, সেখান থেকে তোমরা অবশ্যই ওই ক্লাসটি করে নিবে। তো আজকের এই ভিডিওতে আমি জি থেকে কিউ পর্যন্ত ফনিক্স সাউন্ডগুলো তোমাদেরকে শিখাবো। চলো শুরু করে দিই। জি গ, G, g, গার, girl, গিফট, gift, gift, গট, goat, এইচ, হ, হট, hat, হাউস, house, হর্স, horse, হার্ট, heart, আই, ই, I, insect, আইস, ice, ইগলু, igloo, igloo, জয়, জ, J, j, জেলি, jelly, জম, jam, জ্যাকেট, jacket, jacket, জুস, juice, juice, খেই, খ, cake, যেমন কি, key, key, খাইট, kite, kite, kangaroo, kangaroo, kiwi, kiwi, L, এল, L, ল, L, L, leaf, leaf, লায়ন, lion, lion, লেমন, lemon, lemon, ল্যাম্প, lamp, lamp, এম, ম, M, M, মানি, money, money, মাঙ্কি, monkey, monkey, মাউস, mouse, mouse, মিল্ক, milk, N, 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 nest, nest, net,
net, nose, nose, nurse, nurse, o, octopus, octopus, olive, olive, onion, onion, orange, orange, p, panda, panda, pen, pen, pineapple, pineapple, pear, pear, q, queen, queen, quiet, quiet, quiz, quiz, question, question,